29 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد. السلام عليكم ورحمة الله وبركاته. އާދެ، ކޮންމެ ބުދަ ދުވަހެއްގެ ރޭ 10 ގަޑި 30ން 10 ގަޑި 59އަކަށް ޖަމްޢިއްޔަތުއްސަލަފްގެ ސްޓޫޑިއޯއިން ލައިވްކޮށް ކުރިއަށްގެންދާ 29 މިނިޓް މި ސިލްސިލާގެ 62 ވަނަ ޕްރޮގްރާމަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ޕްރޮގްރާމާގެ މި ބައްދަލުކޮށްލަނީ އަޅުގަނޑު އަލީ ރަމީޒް. 29 މިނިޓް. އާދެ، އަޅުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި އެތައް ގިނަގުނަ މުޢުޖިޒާތްތަކުގެ ތެރެއިން މިއަދާ ހަމަޔަށް އެއްވެސް ބަދަލެއް އުނި އިތުރެއް ނައިސް، އަޅުމެންގެ އަތުގަ މިވާ މުޢުޖިޒާ ކަމަށްވާ ކީރިތި ޤުރުއާން އަޅުމެންގެ ދުސްތޫރަކީ ޤިޔާމަތާ ހަމަޔަށް އެއްވެސް އުނި އިތުރެއް އައުމެއް ނެތި ދާނެ މުޢުޖިޒާތެއް. އެހެންނޫންތޯ؟ ސުވާލަކީ، އަޅުމެންނަށް މި ކީރިތި ޤުރުއާނަށް ޢަމަލު ކުރެވެނީ ކިހާ މިންވަރަކަށްތޯ؟ އަދި އަޅުމެންނާ މިރޭ ސްޓޫޑިއޯއަށް ވަޑައި މިއިންނެވީ އައްޝައިޚް އިބްރާހިމް ރަޝީދު ޙަސަން. އަޅުމެންގެ މިރޭގެ މައުޟޫޢު އަހަރެމެންގެ ދުސްތޫރު. އެހެންނޫންތޯ ޝޭޚް؟ މި މައުޟޫޢުގަ އެކި އެކި މައުލޫމާތު ދެއްވުމަށްޓަކައި އަޅުމެންނާއެކު ޝޭޚް މިރޭ ވަޑައި މިއިންނެވީ. އިންޝާﷲ މި އަޅުމެންގެ މި މައުޟޫޢުގަ ވަރަށް އަގުހުރި މައުލޫމާތުތަކެއް މިރޭ އިންޝާﷲ ލިބިގެންދާނެ ޝޭޚް. الحمد لله رب العالمين، والصلاة والسلام على رسول الله، وبعد. އާދެ، އަޅުގަނޑުމެންނަކީ މުސްލިމުން ކަމަށް ވީތީވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މިވަނީ ފޮތެއް ބާވާލައްވާފަ. އިސްވެދިޔަ އުއްމަތްތަކަށް އަޅުގަނޑުމެން ބަލާލާ އިރުގަ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފޮނުއްވުމުގެ ކުރީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ރަސޫލުންނާ ނަބީ ބޭކަލުން އެކި އުއްމަތްތަކަށް ފޮނުއްވާފަ. އަދި އެކި ބޭކަލުންނަށް ތަފާތު އެކި ކަހަލަ މުޢުޖިޒާތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވެވި. ބައެއް ބޭކަލުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮތް ބާވާލެއްވި. މިގޮތުން ބަލާއިރުގަ ކުރީގަ އެ ބާވާލެއްވުނު ފޮތްތަކުގެ ތެރޭގަ ތައުރާތާ، އިންޖީލާ، ޒަބޫރު ނުވަތަ ޞުޙުފް އެބަ ހިމެނިގެންދޭ. ހަމަ މިގޮތަށް އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު މައްޗަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ފޮތް ބާވާލައްވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ފޮތް ބާވާލެއްވުމާއެކުގަ ކުރީގަ އެ ބާވާލެއްވުނު ހުރިހާ ފޮތްތަކެއް އުވިގެން ދިޔަ ނުވަތަ އެ ޙުކުމް މަންސޫޚުވެގެން އެދިޔަ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބާވާލައްވާފައިވާ ފޮތް ކުރިން އިޝާރާތް ކުރެވި ފަދައިން ޤިޔާމަތަށް ދާންދެން އެ ރައްކާތެރި ކުރެވިފައިވާ ފޮތެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ލައްވާފަ. އިސްވެދިޔަ އުއްމަތްތަކުގެ ބާވާލެއްވުނު ފޮތްތައް މީސްތަކުން ބަދަލުކޮށް، އެފަދަ ގޮތަކަށް މީސްތަކުން ޢަމަލު ކުރަމުން ގެންދިޔަ. ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިއޮތީ އަންގަވާފަ، إنا نحن نزلنا الذكر وإنا له لحافظون. ތިމަން ރަސްކަލާނގެ މި ކީރިތި ޤުރުއާން ބާވާލެއްވި އަދި ތިމަން ރަސްކަލާނގެ ޤުރުއާން ރައްކާތެރި ކުރައްވާނެ. އެހެންވީމަ، މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންނަށް އަންގަވާފައިވާ އެންގެވުން އެ ޤުރުއާން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރައްކާތެރި ކުރައްވާނެ ކަމަށް. އެންމެ ފުރަތަމަ ރައްކާތެރިކަމަށް ބަލާއިރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެންމެ ކުރީގަ މި ޤުރުއާން ބާވާލެއްވުނު އިރުގަ ވަނީ ދެ ގޮތަކަށް މި ކީރިތި ޤުރުއާން ރައްކާތެރި ކުރައްވާފަ. އޭގެ ތެރެއިން އެންމެ ފުރަތަމަ ގޮތަކީ ފޮތްތަކުގަ ލިޔެވިގެން ނުވަތަ ފޮތެއްގެ ސިފައިގަ މި ކީރިތި ޤުރުއާން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަނީ ރައްކާތެރި ކުރެވިފަ. މިހާރު އަޅުގަނޑުމެންނަށް މި ފެންނަ ކީރިތި ޤުރުއާން މީ ޞަޙާބީ ބޭކަލުން އަބޫބަކުރުގެފާނު، ޢުޘްމާނުގެފާނު ޒަމާނުގަ މިއޮތީ އެއްފޮތެއްގެ ސިފައިގަ ލިޔެވި ޖަމާކުރެވި އަޅުގަނޑުމެންނަށް މިހާރު މިއޮތީ ފެންނަ ވަކި ތަރުތީބެއްގެ ތެރޭ. ހަމަ އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ކީރިތި ޤުރުއާން ރައްކާތެރި ކުރައްވާނެ ކަމަށް މީސްތަކުންގެ ހިތްތަކުގަ އެ ހަރުލައްވައިގެން. އެހެން ދެ ގޮތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކީރިތި ޤުރުއާން އެބަ ރައްކާތެރި ކުރައްވާ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބާވާލެއްވި ޝަރީޢާ، މި ބާވާލެއްވި ޤުރުއާނަށް ޢަމަލު ކުރުން މީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފާ މި ވަނީ މީ މުސްލިމުން އުޅެންޖެހޭ ގޮތްކަމުގަ. ވިސްނާވަޑައިގަންނަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކީރިތި ޤުރުއާން މި ބާވާލެއްވުމަކީ މި އާދައިގެ ބާވާލެއްވުމެއް ނޫން. މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އިންސާނު އަދި ކީއްތަ ޖިންނީންނަށް ވެސް ގޮންޖައްސަވާފަ. ތިޔަ ދެބައިމީހުން ބައިވެރިވެގެން ވެސް، ތިޔަ ދެބައިމީހުން އެއްބައިވެގެން ނަމަވެސް، މި ޤުރުއާނާ އެއްފަދަ އެއްޗެއް ނިކަން ގެނެސް ބަލާށޭ. 10 ސޫރަ ނަމަވެސް ނުވަތަ މި ޤުރުއާނާ އެއްފަދަ ޤުރުއާނެއް އެބައިމީހުން އެކަން ކުޅަދާނަވެގެން ނުދިޔައިމަ، 10 ސޫރަ ގެންނާށޭ ނުވަތަ އެއް ސޫރަ ގެންނާށޭ، އެއް އާޔަތް ގެންނާށޭ. އެހެން މި ފަދަ ގޮތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އާޔަތްތައް އެބަ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަ. ނަމަވެސް މީސްތަކުންނަށް މި ޤުރުއާނާ އެއްފަދަ ޤުރުއާނެއް ގެނައުމަށް ނުކުޅެދިގެން ދިޔަ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ލައްވާފައިވާ މި މުޢުޖިޒާތް ހަގީގަތުގަ އަޅުގަނޑުމެން އެބަޖެހޭ މި މުޢުޖިޒާތެއް ގޮތުގަ ބަލައިގަންނަން. އާދެ، މުޢުޖިޒާތޭ އާދެ މި ދެންނެވި ބަހުގެ މާނަޔަކީ، މުޢުޖިޒާތަކީ އެއީ އިންސާނުން އެ ކަން ކުޅަވުމަށް ނުކުޅެދުންތެރިވާ ކަންކަން. އިންސާނުން އެކަންޏެއް ނޫން، ޖިންނީން ވެސް އެކަން ކުޅަވުމަށް ނުކުޅެދުންތެރިވާ ކަންކަން މި ހިމެނިގެންދަނީ މި މުޢުޖިޒާތުގެ ތެރޭގަ. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބާވާލައްވާފަ މުޢުޖިޒާ މި އަޅުގަނޑުމެންގެ ޙަޔާތުގަ މި އަޅުގަނޑުމެން ޢަމަލު ކުރާ އެއްޗެއްކަމުގަ އެބަ ހަދަން ޖެހޭ. އަޅުގަނޑުމެން ކީރިތި ޤުރުއާނަށް ބަލާ ނަޒަރު ހިންގާލާފިކަމުގަ ވާނަމަ، ކީރިތި ޤުރުއާނުގަ ވަނީ އިންސާނާ އުޅެންވީ ގޮތް ބާވާލައްވާފަ. އެންމެ ފުރަތަމަ މޮޓޯއެއްކަމުގަ ކީރިތި ޤުރުއާނުގަ އޮތީ އަންގަވާފަ، وما خلقت الجن والإنس إلا ليعبدون. ވާހަކަޔަކީ ޤުރުއާން މިއޮތީ ހަމަ އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން މި ދުނިޔެއަށް އަންނަ އެންމެ ފަހު މީހާ ހިސާބަށް ވެސް މި ކަން އޮންނާނެ ޤުރުއާނުން ފެންނަން. އެހެންވެ، މި ޤުރުއާނަށް ޢަމަލުކޮށް، މި ޤުރުއާން ކިޔަވާ ބައެއްކަމުގަ އަޅުގަނޑުމެން އެބަޖެހޭ ވާން އެބަޖެހޭ. މިކަން އަޅުގަނޑުމެންނަށް ކުރެވޭނީ މި ފޮތަކީ ކިހާވަރެއްގެ ފޮތެއްކަން ފުރަތަމަ އަޅުގަނޑުމެންގެ ހިތްމައްޗަށް ގެނެސްގެން. އެހެންވީމަ، އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ބަލަންވީ މި ފޮތަކީ ކިހާވަރެއްގެ ފޮތެއްކަން، މި ޤުރުއާނަށް ޢަމަލު ކުރަން އަޅުގަނޑުމެން ޖެހެނީ ކީއްވެގެން ކަން، މި އަޅުގަނޑުމެންގެ ހިތްމައްޗަށް ގެނާމަ، އިރާދަކުރެއްވިޔާ ވަރަށް ފަސޭހަވެގެން ދާނެ އަޅުގަނޑުމެންނަށް ޢަމަލުތައް ބިނާކުރުމަށް. ޝޭޚް ވާހަކަ ދެންމެ އިޝާރާތް ކޮށްލެއްވި މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ޗެލެންޖް ކުރައްވާ، ކީރިތި ޤުރުއާން ވަހަކީ އާޔަތެއް ނަމަވެސް ވަހަކީ ގެނެސް ބަލާށޭ މިސާލަކަށް. ފަދަ. ބައެއް ފަހަރަށް ބައެއް އެކި ޒަމާންތަކުގަ އަޅުގަނޑުމެންނަށް އަޑުއިވިފަ އެބަވޭ ޤުރުއާންގެ އާޔަތްތައް ބައެއް ކާފަރުންގެ ތެރެއިން މިސާލަކަށް ބައެއް މީހުން ހަދަ ހަދާގެން ވަހަކީ އެ ކަން ކުރަން އުޅެފަ އަޅުގަނޑުމެން އެބަ ހަބަރު ލިބިފަ ހުރޭ. ނަމަވެސް ވަހަކީ ކާމިޔާބު ވެފައެއް ނެތް އަދި އެއްވެސް ޒަމާނެއްގަ އެއްތޯ. އާދެ، އާދެ. އޭގެ މާނަޔަކީ އެކަމަށް ނުކުރެވޭނެ އެއްތޯ. އާދެ، އާދެ. އާދެ، އެހެންވީމަ ނޫންތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިއޮތީ އަންގަވާފަ ތިޔަބައިމީހުން އެކަން ނުކުރެވޭނެ ކަމަށް ގޮންޖައްސަވާފަ މިއޮތީ. ދެއްތޯ؟ އެހެންވީމަ މި ޤުރުއާނުގެ ތަޢުރީފު އެ ގެންނަވާއިރު ޢިލްމުވެރިން ވިދާޅުވަނީ އެ ފޮތަކީ އެއީ، އެ ފޮތެއްގެ އެންމެ ކުރު ސޫރަތުން ގޮންޖައްސަވާފަ ފޮތެކޭ. އެހެންވެ މާނަޔަކީ މުސްތަޙީލު ކަމެކޭ. ވާކި އެ ފޮތާ އެއްފަދަ އާޔަތެއް ގެނައުން ވެސް. އިނގޭތޯ؟ ދެން ވެސް ހަމަ އިނގޭތޯ ބައެއް ސުވާލު އުފައްދާ ކީރިތި ޤުރުއާނާ ގުޅޭ ގޮތުން. ސުވާލު އުފެއްދުމުގެ ވާހަކަ ޖާގައެއް އެބައޮތްތޯ ޤުރުއާނާ ގުޅޭ ގޮތުން؟ ޤުރުއާނާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން އެއްވެސް ގޮތަކަށް މުސްލިމަކު ސުވާލު އުފައްދާނެ ޖާގައެއް ނެތް. އެހެނީ މުސްލިމަކު މުސްލިމެއްގެ ގޮތުގަ ހުރެ މި ކީރިތި ޤުރުއާނާ މެދު ޝައްކު އުފައްދާފި ކަމުގަ ވާ ނަމަ، މި ޤުރުއާނުގެ އާޔަތަކާ މެދުގަ ޝައްކު އުފައްދާފި ކަމުގަ ވާނަމަ ހިސާބު އެމީހާ ދީނުން ބޭރުވެގެން އެބަދޭ. ދެން އަޅުގަނޑުމެން ބަލާއިރުގަ މި ދީނުން، އިސްލާމް ދީނުން އެހެން ދީންތަކުގެ މީހުން ތަފާތު އެކި ކަހަލަ ފިކުރުތައް ނުވަތަ ތަފާތު އެކި ކަހަލަ ޝުބުހަތައް މި ޤުރުއާނާ މެދު އެބަ އުފައްދަމުން އެބަދޭ. ނަމަވެސް އެއީކީ އަޅުގަނޑުމެން ޢިލްމީ ނަޒަރަކުން ބަލާފިކަމުގަ ވާނަމަ އެއީ އަޅުގަނޑުމެންނަށް އެ ޝުބުހަތަކަށް ނުވަތަ އެ ފިކުރުތަކަށް ހަމަ އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިޔާ ހަމަ ރައްދު ދެވޭނެ. މި އަޅުގަނޑުމެންނަށް ދެން އާންމު ގޮތެއްގަ ހަމަ ކީރިތި ޤުރުއާން މިހެން ތިލާވާކޮށް ދެން ބައެއް ފަހަރު މިހެން މާނަ ބަލާ. މި ދެން އަޅުގަނޑުމެންގެ ދުވާލު މިހެން ނިމިގެން ދާ ގޮތަކީ. އަސްލުގަ މީތޯ އެ މިންވަރަކީ ކިހިނެއްތޯ އަޅުގަނޑުމެން ޤުރުއާން ވާހަކަ އެ ނަގަންވީ ކޮން ލެވެލްއެއްގަތޯ؟ އާދެ. މިހާރު މި ކީރިތި ޤުރުއާން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލައްވާފަ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އެބަވޭ އިރުޝާދުތަކެއް ދެއްވާފަ. އޭގެ ތެރެއިން އެއްކަމަކީ އެއީ ތިޔަބައިމީހުން ޤުރުއާން ކިޔަވާށޭ. اقرءوا القرآن، ތިޔަބައިމީހުން ޤުރުއާން ކިޔަވާށޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ބަސްފުޅުން އަޅުގަނޑުމެންނަށް ދޭހަވާ ގޮތުގަ، ޤިޔާމަތް ދުވަހުގަ މި ކީރިތި ޤުރުއާން އަންނާނެ އެ މީހާ ޝަފާޢަތްތެރިވުމަށްޓަކާ، އެ މީހާ ސުވަރުގެ ވަނުމަށް އެހީތެރިވެދިނުމަށްޓަކާ މި ޤުރުއާން އަންނާނެ ޤިޔާމަތް ދުވަހުގަ. އެހެންވީމަ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ކީރިތި ޤުރުއާނަށް، ޤުރުއާން ކިޔެވުމަށް މިވަނީ އަމުރު ކުރައްވާފަ ކަން. އަދި މިވަރުން ފުއްދާލެއްވިއެއް ނޫނޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ބަޔާން ކުރައްވާފަ އެ ޤުރުއާން ކިޔަވާ މީހާއަށް ހުރި ސަވާބާ ދަރުމަ. އެހެންވީމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ބަސްފުޅުން އަޅުގަނޑުމެންނަށް އެނގެންދެނީ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފައިވޭ، ޤުރުއާނުގެ އެންމެ އަކުރެއް ކިޔަވާފި މީހަކަށް ވެސް ހެޔޮކަމެއް ލިބިގެން ދޭ. ނުވަތަ ހެޔޮކަމެއް ލިޔުއްވޭ. އެ ކޮންމެ ހެޔޮކަމެއް އެއީ 10 ހެޔޮކަމަށް އެބަ ވެގެންދޭ. އަލިފް ލާމް މީމް ވާކި ބަޤަރާ ސޫރަތުގެ މި އިންނަ ފުރަތަމަ އާޔަތް. ނުވަތަ އާލެ ޢިމްރާން ސޫރަތުގެ މި އިންނަ ފުރަތަމަ އާޔަތް. އެ ތިމަންކަލޭގެފާނު ވިދާޅެއްނުވަމޭ އެއީ އަކުރެއްކަމުގަ. މާނައަކީ އެ އާޔަތުގައި އަލިފަކީ ވެސް އަކުރެކޭ، ލާމަކީ ވެސް އަކުރެކޭ، މީމަކީ ވެސް އަކުރެކޭ. އެހެންވެ އެ 30 ހެޔޮކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި މިންވަރު ކުރައްވަނީ. އެހެން ވަރަށް ކުޑަކުޑަ މަސައްކަތެއް ކޮށްލާގެން ވަރަށް ގިނަ ގުނަ ސަވާބުތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެއްވަނީ. ދެވަނަ ކަމަކަށް ކީރިތި ޤުރުއާން ކިޔެވުމާ އެއްވަރަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފައި މި ޤުރުއާނުގަ ވާ އެއްޗަކަށް ޢަމަލު ކުރުމަށް. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބާވާލެއްވި ޝަރީޢަ މިއޮތީ ކީރިތި ޤުރުއާނުގަ އަންގަވާފަ. މިސާލަކަށް ބުނާނަމަ، وأقيموا الصلاة وآتوا الزكاة. މިސާލަކަށް ނަމާދު ޤާއިމް ކުރާށޭ، ޒަކާތް ދޭށޭ، ރޯދަ ހިފާށޭ، ޙައްޖުވާށޭ. މިފަދަ ޙުކުމްތައް އެބަ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަ. އަދި ހަމަ އެހެންމެ އެގޮތަށް ދުނިޔެވީ ކަންތައްތަކަ، އަޚްލާޤީ ކަންތައްތަކަ، وكونوا مع الصادقين، ތެދުވެރިންނާއެކުގަ ތިޔަބައިމީހުން ވާށޭ. އެހެން މި ހުރިހާ ކަމެއް މިއޮތީ ކީރިތި ޤުރުއާނުގަ ހަމަ ބަޔާން ކުރައްވާފަ. އެހެންވެ، މިއާ އެއްގޮތަށް އަޅުގަނޑުމެން އެބަޖެހޭ މި ޒިކުރު ކޮށްފަ އޮންނަ ހުރިހާ އާޔަތްތަކަށް ޢަމަލު ކުރެވޭތޯ މަސައްކަތް ކުރަން. މިހާރު އަޅުގަނޑުމެން ބަލާއިރުގަ މި ފުޟައިލް ބިން ޢިޔާޟް، މި ޒަމާނަށް އަޅުގަނޑުމެން ބަލާއިރުގަ މި ފުޟައިލް ބިން ޢިޔާޟުގެ ބަސްފުޅު އަޅުގަނޑުމެން ހަނދާނަށް ގެންނަން ޖެހެނީ. ފުޟައިލް ބިން ޢިޔާޟް ވިދާޅުވެފަވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާން ބާވާލެއްވީ އެޔަށް ޢަމަލު ކުރުމަށޭ. މީސްތަކުން އެކަމަކު އެޔަށް ޢަމަލު ކުރުން މިހެދީ އެއީ ހަމައެކަނި ކިޔަވާލާ ކިޔެވުމެއްކަމުގަ. އެހެން މި އަޅުގަނޑުމެން މިހާރު ނަޒަރު ހިންގާލާފި ކަމުގަ ވާ ނަމަ، މިކަން އަޅުގަނޑުމެން ހަމަ ފެނިގެން ދާނެ ވަރަށް ރަނގަޅު. އެހެންވީމަ އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ އަޅުގަނޑުމެން ޢަމަލު ކުރެވޭނީ އެ ޤުރުއާނުގަ އަންގަވާފައިވާ ގޮތަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބަހައްޓައިގެން. ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ މިވަނީ ﷲ އަށް ކިޔަމަންތެރިވާށޭ، ﷲ ގެ އެންގެވުންތަކަށް ތަބާވާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިއޮތީ އަންގަވާފަ، ﷲ ގެ އެންގެވުންތަކަށް ތިޔަބައިމީހުން ތަބާވިކަމުގަ ވާނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެންގެވި އެންގެވުންތަކަށް ތަބާވެގެންނޭ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި އެންގެވުމާ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް މި ބަޔާންކޮށްދެއްވި ދީން، މި ދީނުގަ ވާ ގޮތަށް އަޅުގަނޑުމެން ޢަމަލުތައް ބަހައްޓާފި ނަމަ، އޭރުން އަޅުގަނޑުމެންނަށް މި ދީން މަތީގަ މި ފައިތިލަ ސާބިތު ކުރެވުނީ. އާދެ، މިވަގުތު ކުރިމަދަނީ 29 މިނިޓް މި ސިލްސިލާގެ 62 ވަނަ ޕްރޮގްރާމް. އަޅުގަނޑުގެ މި ޕްރޮގްރާމަކީ ކޮންމެ ބުދަ ދުވަހެއްގެ ރޭ ޖަމިއްޔަތުއް ސަލަފްގެ ސްޓޫޑިއޯއިން ލައިވްކޮށް ގެނެސްދޭ ޕްރޮގްރާމެއް. މިރޭގެ މައުޟޫޢަކީ އަހަރެމެންގެ ދުސްތޫރު. އަޅުގަނޑުމެންނާއެކު މިރޭ ސްޓޫޑިއޯ ވަޑައި މިންނެވީ އައްޝައިޚް އިބްރާހީމް ރަޝީދު ޙަސަން. އަޅުގަނޑު ހަމަ ސުވާލެއް މި މައުޟޫޢުގަ ކޮށްލަން އިނގޭތޯ މި ޤުރުއާނާ ގުޅޭ ގޮތުން. އަޅުގަނޑުމެން ތެރޭގަ މިއަދު މާޝާﷲ ވަރަށް ގިނަ ބަޔަކު ކުރިޔާ ޚިލާފަށް އިނގޭތޯ ޤުރުއާން ދަސްކުރުމަށް ޝައުގުވެރިވޭ. އަދި މީގެ އެންމެ އަނެއްހެން މި ފާހަގަކޮށްލަން ޖެހޭ ނުކުތާއަކީ، މިއަދު އަނެއްހެން ކޮންމެ އުމުރަކަށް ދިޔަސް، އަޅުގަނޑަށް ފެންނަ އުމުރުން ދުވަސް މީހުން ހަމަ ބައެއް ކްލާސްތަކަށް ގޮސް ޤުރުއާން އުނގެނި ދަސްކުރަމުން ދާ މަންޒަރު. މާޝާﷲ، ދެން ވަރަށް އުފާވެރި މަންޒަރެއް. މި ވަރަށް ގިނަ ބައެއްގެ އިނގޭތޯ ޝަކުވާއެއް ނޫން، އެހެނަސް ވަރަށް ގިނަ ބައެއްގެ ހިފުޒް ކުރުމުގެ މައްސަލަ ނޫން، ހިފުޒް ކުރުމުގެ، ހިތްދަސް ކުރުމުގެ ކަންތަކުގަ ވަރަށް އުނދަގުލޭ ހިތްދަސް ކުރަން. ދެން އަދި ހިތްދަސް ކުރާއިރު ވެސް ވަރަށް އަވަހަށް އެ ހަނދާނުން އެބަ ދެޔޭ. މިކަމުގެ ހައްލަކީ ކޮބާތޯ؟ އެވާހަކީ އެ ކޮންމެ ގޮތެއް ޝޭހަކީ ޤުރުއާން ހާފިޒެއް، އެހެންވީމަ ޝޭހަށް ވަރަށް ބޮޑަށް މި ސުވާލަށް ޖަވާބު ދެވޭނެ ކަމަށް ޔަގީން ކުރެވެނީ. އާދެ، އަޅުގަނޑު ސުވާލަށް ޖަވާބު ދިނުމުގެ ކުރީގަ އައްޔަ ދެންމެ ކުރިން އިޝާރާ ކުރެއްވި ފަދައިން މި ޒަމާނަށް މިހާރަށް ބަލާފިނަމަ ވަރަށް ގިނަ ބަޔަކު މިވަނީ މި ޤުރުއާނާ ގުޅުންހުރި ދާއިރާތަކުން ކިޔެވުމަށް މަސައްކަތް ކުރުމަށް ފަށާފަ. ދެއްތޯ؟ މިކަން އަޅުގަނޑުމެން މި ވަރަށް އުފަލާއެކުގަ ފާހަގަކުރަން ޖެހޭ ކަމެއް. އަދި މިގޮތުން އަޅުގަނޑުމެން ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް ބޮޑަށް މިހާރު ފާހަގަވެގެން މި ދަނީ އުމުރުން ދުވަސްވީ ބޮޑެތި ބޭފުޅުން މިކަމުގަ މަޝްޣޫލުވެގެން ދާތަން. އާދެ، މި އަޅުގަނޑު މިހެން މި ދަންނަވާ ސަބަބަކީ އަޅުގަނޑުމެންނަށް އެއްދުވަހަކު އަޑުއިވުނު ވާހަކައެއް އެގޮތަށް ބޮޑެތި މީހުންތައް ޤުރުއާން ކުލާސްތަކަށް ނުވަތަ ޤާރީ ކޯސް، މިފަދަ ކޯސްތައް ހަދަމުން ދާތީ ބައެއް މީހުން މަލާމާތުގެ ނަޒަރަކުން ވާހަކަ ދެއްކި އަޅުގަނޑުމެން. އެހެން އަޅުގަނޑުމެން ހަގީގަތުގަ ނުޖެހޭ މިކަމަކާ މަލާމާތް ކުރާކަށެއް. މަލާމާތް ކުރާ މީހެއްގެ މަލާމާތަށް ލަދުވެސް ގަންނާކަށް ނުޖެހޭ. ލަދުވެސް ގަންނާކަށް ނުޖެހޭ. އަޅުގަނޑުމެން ލަދު ގަންނާނެ ދުވަހެއް އެބައޮތޭ މި ކިޔަވަން ނޭނގުނީމަ. އެހެން އެ ދުވަހު ލަދު ނުގަނެ އަޅުގަނޑުމެން ސަލާމަތްވާނީ މިއަދު އަޅުގަނޑުމެން މި ޤުރުއާން ކިޔަވަން ދަސްކުރީ. އަޅުގަނޑުމެން މުސްލިމުންނޭ ކަމަށް ދަޢުވާކޮށްގެން ތިބި ބަޔަކަށް ވާތީވެ، އަޅުގަނޑުމެން މި ދުނިޔެ ދިޔުމުގެ ކުރީގަ އަޅުގަނޑުމެން އެބަޖެހޭ ޤުރުއާން ކިޔަވަން ދަސްކުރަން. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާން ބާވާލައްވާފަ މިއޮތީ އަޅުގަނޑުމެންނަށޭ. މި ޤުރުއާން ކިޔަވާކަށް، މި ޤުރުއާންގެ ޢިލްމު ފަތުރާކަށް ނާންނާނެ އިތުރު ބައެއް. އެހެންވީމަ، އަޅުގަނޑުމެން ކިޔެވި އެއްޗެއްގެ ސަވާބު ލިބޭނީ އަޅުގަނޑުމެން ރަނގަޅު ގޮތަކަށް ކިޔަވައިފި ކަމުގަ ވާނަމަ. މިސާލަކަށް، މީހަކު ކިތަންމެ ގިނައިން ނަމާދު ކުރި ކަމުގަ ވިޔަސް، ނުބައިކޮށް ނަމާދު ކުރާ ކަމުގަ ވާނަމަ، ނުވަތަ މަޣުރިބް ނަމާދުގެ ތިން ރަކުޢަތް އިންނަތަން ކުރަން ޖެހޭ ތަނަކަށް ދެ ރަކުޢަތް ކޮށްގެން ނަމާދު ފުރިހަމަ ކުރާ ކަމުގަ ވާނަމަ، އޭގެ ސަވާބު ލިބޭނެތޯ އެންމެ ފުރިހަމަ ގޮތަކަށް؟ ނުލިބޭނެތާ، ދެއްތޯ؟ ބާވާލެއްވި ނުވަތަ އެނގުނު ގޮތަކަށް ނޫންތާ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ކިތަންމެ ގިނައިން ޤުރުއާން ކިޔެވި ކަމުގަ ވިޔަސް، އެ ކިޔަން ވާ ގޮތަށް ނޫން އެހެން ގޮތަށް ކިޔަވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑު ހިތުން އޭގެން ސަވާބެއް ދަރުމައެއް ނުލިބޭނެ ކަންނޭނގެ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަޖެހޭ އެ ދަސްކުރަން ފަށަން، އަދި މީހަކު އެހެން މަލާމާތްކޮށް ނުވަތަ އެފަދަ ވާހަކައެއް ދެއްކިޔަސް އަޅުގަނޑުމެން އެއްވެސް ވަރަކަށް އެ ވާހަކަތައް އަޑުއަހާ އެކަމަށް ސަމާލުކަމެއް ދޭނެ ކަމެއް ނެތް. އަދި ހަމަ އައްޔަ ތި ކުރެއްވި ސުވާލުގަ މި ޤުރުއާން ޙިފްޒު ކުރުން ކިހިނެއްތޯ ނުވަތަ ހަނދާން ނެތުން ދެއްތޯ އައްޔަގެ ސުވާލަކީ. އާދެ، މީ ކޮންމެއަކަސް ވަރަށް މުހިއްމު ސުވާލެއް. ޤުރުއާނުގެ ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑުމެން ހަގީގަތުގަ އެބަޖެހޭ މި ޤުރުއާން ދަސްކުރާ ބައެއްކަމުގަ އެބަޖެހޭ ވާން. ދެއްތޯ؟ އެހެން މިއަދު އަޅުގަނޑުމެން ބަލާއިރުގަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ފާހަގަވާން ހަގީގަތުގަ އަޅުގަނޑުމެން މި ތެރޭގަ އުޅޭ މި ބޮޑެތި މީހުން، ނުވަތަ މައިންބަފައިން ވަރަށް ގިނައިން އެބަ މަސައްކަތް ކުރައްވާ އެބޭފުޅުންގެ ދަރީންނަށް މިކަން ކޮށްދެވޭތޯ. އެ ހަމަ ވަރަށް ރަނގަޅު ކަމެއް. މިކަން ހަގީގަތުގަ އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން ބަލަންވީ، މި އަޅުގަނޑުމެން މިހާރު ދަރިން މި ފޮނުވަނީ ފުރަތަމަ ސްކޫލަކަށް. އިނގޭތޯ؟ ފޮނުވާއިރުގަ އަޅުގަނޑުމެން މިސާލަކަށް ދިވެހިރާއްޖޭގެ މި ސްކޫލްތަކުގެ މުގައްރަރަށް ބަލާއިރުގަ އަޅުގަނޑަށް ފާހަގަވެފަ އޮތީ މި ގްރޭޑް 1ކުން ފެށިގެން ގްރޭޑް 7ކާ ހިސާބަށް އިރާދަކުރެއްވިޔާ ނުވަތަ މިހާރު އެބަ ގްރޭޑް 8ކާ ހިސާބަށް ގުރުއާން މާއްދާއެއްގެ ގޮތުގަ. އިނގޭތޯ؟ ނަމަވެސް މީގެ ހިތާމަކޮށްލަން ޖެހޭ ކަމަކީ އަޅުގަނޑުމެން މި ދިވެހިރާއްޖެއަކީ މީ ސައްތައިން ސައްތަ މުސްލިމް ގައުމެއް. ދެއްތޯ؟ އަޅުގަނޑުމެން ޤައުމުގަ މިތިބޭ ސްކޫލްތަކަކީ ވެސް މި ހަމަ އިސްލާމީ ސްކޫލްތައް. އެހެންވީމަ އަޅުގަނޑުމެން ބޭނުންވާ އިސްލާމީ މުގައްރަރުތައް ކަނޑައެޅޭނެ އަޅުގަނޑުމެންގެ ބާރު އެބަ އަޅުގަނޑުމެންގެ ސްކޫލްތަކަށް މިތިބީ. ދެއްތޯ؟ އެހެންވީމަ ނަމަވެސް ގްރޭޑް 1ކުން ފެށިގެން ގްރޭޑް 7ކާ ހިސާބަށް ކުއްޖާ ކިޔަވާ ގޮސް ނިމޭ އިރުގަ އެ ކުއްޖާ މި ދަސްވަނީ ކިހާވަރެއްތޯ ޤުރުއާނުން؟ އެންމެ ފޮތެއް. ހަމައެކަނި ޢައްމާ ފޮތް އެކަނި މި ދަސްވަނީ. އެހެންވެ ވަރަށް މަދުތާ ދެއްތޯ މި 7 އަހަރު ތެރޭގެ ކުއްޖާ މި ދަސްވަނީ އެންމެ ފޮތެއް. އަޅުގަނޑުމެން ހަމަ އަނެއް މުޤައްރަރު ކަނޑައަޅާފި ކަމުގަ ވާނަމަ އަޅުގަނޑު ހަމަ ޔަޤީން ބުނަން ކެރިދާނެ އެ ކުދިންނަކީ އިރާދަކުރެއްވިއްޔާ ނިކަން ތޫނުފިލި ކުދިން. އެހެންވީމަ ހަމަ އެހެނިހެން ސަބްޖެކްޓްތައް އެ ކިޔަވާ ފަދައިން ހަމަ ޤުރުއާން ވެސް އަޅުގަނޑުމެން ޖެހޭނެ މުޤައްރަރު ބޮޑުކޮށް، އެ ޤުރުއާނުގެ ފަންނު ކުރިއަރުވަން ބޭނުންވާ ކަމުގަ ވާނަމަ އިތުރުކޮށް ހަދަން. އެހެންވީމަ އެންމެ ފޮތެއް އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ހަމަ ވަރަށް މަދު ނިސްބަތެއް. އަޅުގަނޑުމެންނަކީ މުސްލިމުން ކަމަށް ވީތީވެ، މި ޤުރުއާން ކުރިއަރުވަން ތިބި ބަޔަކަށް ވީތީވެ، އަޅުގަނޑުމެން ދަރީން ކަމަށް ވީތީވެ، އެހެންވެ މި ޤުރުއާން މި އެންމެ ފޮތެއް މި މުޤައްރަރު އޮތުމަކީ ހަގީގަތުގަ ވަރަށް ކުޑަ ކަމެއް ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. އެހެންވެ މި ޤުރުއާން އެންމެ ފުރަތަމަ ސްކޫލަކަށް ކުއްޖާ ގޮސް މި އަންނަ އިރުގަ، ބޮޑުވަމުން މި އަންނަ އިރުގަ، އެތަނުން ގިނައިން ޤުރުއާން މުޤައްރަރެއް ގޮތުގަ ހިމެނިފަ އޮތީމަ، ދެން އެ ކުއްޖާއަށް އެބަ ފަސޭހަވެގެންދޭ ޤުރުއާން ދަސްކުރުމަށްޓަކާ. މިހާރު އަޅުގަނޑުމެންނަށް ގާތްގަނޑަކަށް ބަލާލާފި ކަމުގަ ވާނަމަ، ކޮންމެ ކަންމައްޗެއްގަހެން ހުންނަން ޤުރުއާން ކުލާހެއް. އެ ވަރަށް ރަނގަޅު ކަމެއް. ހަމަ އަޅުގަނޑުމެންގެ ދަރީން ހަމަ އެފަދަ ތަންތަނަށް އެބަ ފޮނުވާ. ދެން މީގަ އަޅުގަނޑުމެން ޤުރުއާން ޙިފްޒު ކުރާ ވާހަކަ ދައްކާއިރު، މީގަ އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ ހިތްނިޔަތް އިޚްލާޞްތެރިވާން. މިހާރު ހަގީގަތުގަ ޤުރުއާން މި ދަސްކުރާ ބޭނުމަކީ ކޮބާތޯ؟ އިނގޭތޯ؟ މިހާރު ޤުރުއާން މި ދަސްކުރާ އޭނަ ހަގީގީ ބޭނުމަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަދާގެން ކުރާ ކަމެއް ކަމުގަ މިކަން އަޅުގަނޑުމެންގެ ހިތްމައްޗަށް ގެނެސް ގަންނަ ނުވަތަ އަޅުގަނޑުމެން ކުދީންނަށް އެކަން އެބަ ޖެހޭ އުނގަންނާދޭން. ދެން ޤުރުއާން ދަސްކުރާ އިރުގަ އެންމެ މުހިއްމު އެއް ކަމަކަށް ބޭނުންވާނެ މި ކެތްތެރިކަން. މީ ވަރަށް މުހިއްމު ކަމެއް މީ. އެނގިވަޑައިގަންނަވާނެ ޤުރުއާނަކީ ހަމަ އެހެން ހުރެފަ ދަސްވާނެ އެއްޗެއް ނޫން. މި ދަސްކުރަން މި އުޅެނީ ފޮތެއް މީ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް 23 އަހަރު ތެރޭގަ ބާވާލެއްވުނު ފޮތް މި އުޅެނީ ދަސްކުރަން. އެހެން ވަރަށް ބައިވަރު ޙުކުމްތަކާ ވަރަށް ބައިވަރު އާޔަތްތައް މި އޮންނަނީ. 6236 އާޔަތް އެބަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބާވާލައްވާފަ. އެހެން ވަކި ތަރުތީބަކުން ވަކި ގޮތަކަށް ކިޔާގެން މި ދަސްކުރުމަކީ މި ހަގީގަތުގަ ވަރަށް އުނދަގޫ ކަމެއް. މިކަމަށް އަޅުގަނޑުމެން ކެތްތެރިވީމަ އަޅުގަނޑުމެން މިކަން ވާން އޮންނާނެ. އެހެންވީމަ ހަމަ ހިތުން ދަސްކުރަން ހަމަ އެއްބައި މީހުންނަށް އުނދަގޫވާނެ ކަމަށް ޝައްކެއް އޮތް ކަމެއް ނޫން. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފާނެ ކީރިތި ޤުރުއާން ދަސްކުރަން އުނދަގޫ އެއްޗެއްގެ ގޮތުގައެއް ނޫން. وَلَقَدْ يَسَّرْنَا الْقُرْآنَ لِلذِّكْرِ فَهَلْ مِن مُّدَّكِرٍ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެ ދަސްކުރަން ފަސޭހަ އެއްޗެއްގެ ގޮތުގަ ކީރިތި ޤުރުއާން ވަނީ ލައްވާފަ. ޝޭޚް، ކުޑަކުދިންނަށް ދެން ވަރަށް ފަސޭހަ، މާޝާﷲ. އަޅުގަނޑަށް ފެނޭ ވަރަށް ގިނަ ކުޑަކުދިން ހަމަ ޙިފުޒު ކުރަމުން ދާ މަންޒަރު އިނގޭތޯ ބައެއް ކްލާސްތަކުގަ. އެހެނަސް ދެން ވާގޮތަކީ މިސާލަކަށް ވަކި ހިސާބަކަށް 30 އަހަރު، 35 އަހަރު ވީމަ ދެން ކޮންމެސް ވަރަކަށް، ކޮންމެސް ވަރަށް ގިނަ ޒިންމާތައް ވެސް އެ މީހެއްގެ ބޮލުގަ ހުރޭ. ވަރަށް ގިނަ މަސައްކަތްތައް މުޅި ދުވަހު އުޅެފަ ދެން އެހެން އުޅޭ މީހުންނަށް ހަމަ ޤުރުއާން ހިތުދަސް ކުރެވޭނެ އެކަމާ އުޅެފިއްޔާ ތި ވިދާޅުވަނީ. އާދެ، އާދެ، އާދެ. މީހާ ޤުރުއާން ދަސްކުރުމަކީ މި ވަކި އުމުރަކަށް އޮތް ކަމެއް ނޫން. އަޅުގަނޑުމެން މީގަ ވިސްނާންޖެހޭ އެއް ނުކުތާއަކީ، މިހާރު އެއްބައި މީހުން ކުރާވާނެ ޝަކުވާއަކީ، ތިމަންނަ ކިތަންމެ ގިނައިން ޤުރުއާން ކީވިޔަސް ދަހެއް ނުވޭ. ހިތުދަހެއް ނުވޭ. ހިތުދަހެއް ނުވޭ. މިސާލަކަށް ތިމަންނަ އެއް އާޔަތް ކިޔަން ޖެހިދާނެ 50 ފަހަރު 100. އެ ވަރަށް ބޮޑު ހެވެކޭ ވަނީ. އެ ކީއްވެގެންތޯ އެކަން ހެވަކަށް ވެގެން؟ އެ ކިޔަވާ ކޮންމެ އަކުރެއް އޭނަ ސަވާބެކޭ އިތުރުވެގެން އެދަނީ. އަޅުގަނޑުމެން އެއްކަލަ ފަސޭހައިން ދަސްވާ ކަމުގަ ވާނަމަ ގިނަ ފަހަރަށް އަޅުގަނޑުމެން ކިޔެވުން ހުއްޓާލާނެ. އަވަހަށް އަނެއް އާޔަތަށް ބަދަލުވާނެ. ދެއްތޯ؟ އޭގެ ބަދަލުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ހެޔޮގެ މިންވަރު ކުރައްވާފަ އޮތީމަ، އޭނާ ގިނަ ހެޔޮކަން ލިބުމަށް އެދޭތީވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަނީ އެހެން ގޮތެއް އޭނާ ލައްވާފަ. ފަސޭހަ ގޮތެއް މި ވަނީ ލައްވާފަ. ދެއްތޯ؟ އެހެން ބައެއްފަހަރު ބައެއް މީހުން 100 ފަހަރު އެބަ ކިޔަވަންޖެހޭ އެންމެ އާޔަތެއް. އެހެން 100 ފަހަރު އެ ކިޔަވައިގެން އެ ދަސްކުރުމަކީ ޙިފްޒު ވަރުގަދަ ވެސް ވާ ކަމެއް. އެހެން މި އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެން ދެކިގެން ނުވާނެ އެކަން ނުވަނިއްޔޭ. ނޫން، އެކަން ވާނެ އިރާދަކުރެއްވިއްޔާ. އަޅުގަނޑުގެ އަމިއްލަ ތަޖުރިބާއަށް ބަލާއިރުގަ އަޅުގަނޑުމެން ހަމަ މައިންބަފައިން ވެސް ހަމަ މި އެންމެ ކުޑައިރުން ފެށިގެން ޤުރުއާން ދަސްކޮށްދެވޭތޯ މަސައްކަތް ފަށައިގެން އުޅުނީ. ކަންދިމާކުރި ގޮތުން އަޅުގަނޑަށް ޤުރުއާން ދަސްކޮށް މި ނިމުނީ ގާތްގަނޑަކަށް އަޅުގަނޑުގެ އުމުރުން 20 އަހަރު ވާން އުޅެނިކޮށް. އެހެންވީމަ ގާތްގަނޑަކަށް 1 އަހަރުން ފެށިގެން ގޮސް 20 އަހަރު ގާތްކުރާ މިއޮތީ އަހަރުތަކެއް ފާއިތުވެގެން ގޮސް އަޅުގަނޑު ޤުރުއާން ދަސްކުރުމުގަ އުޅޭތަން. އެހެންވީމަ އަޅުގަނޑުމެން ނުޖެހޭނުންތޯ އެއްވެސް ވަރަކަށް މާޔޫސް ވާން. އަޅުގަނޑުމެން މާޔޫސް ވާނެ އެއްވެސް ސަބަބެއް ނެތް. ދެރަވާކަށް ނުޖެހޭ. ދަސް ނުވިޔަސް ވާންޖެހޭ ސަބަބެއް ނެތް މިހާ މަސައްކަތް ކުރާ ހާލުގަ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތަށް އަޅުގަނޑުމެން ރުޖޫޢަވާއިރުގަ ދަސް ނުވެ ހުރިއްޖެކަމުގަ ވާނަމަ ގިނަ ފަހަރަށް އަޅުގަނޑުމެން ޤުރުއާން ކިޔެވުމުގަ މަޝްޣޫލް ވެގެން ތިބޭނެ. އެހެންވީމަ ދަސްކޮށްގެން އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްދަލު ކުރެވިއްޖެނަމަ ވަރަށް ބޮޑު ހެޔޮކަމެއް. އަދި ދަސްކުރުމުގެ މަގުމަތީގަ އުޅެނިކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްދަލު ކުރަން ޖެހިއްޖެނަމަވެސް އެ ހަމަ ވަރަށް ބޮޑު ހެޔޮކަމެއް. ކޮންމެ ގޮތެއް ވެސް އަޅުމެންނަށް މި ކީރިތި ޤުރުއާން ތިލާވާ ކުރުމުގެ މަތިވެރިކަމާ ގުޅޭގޮތުން ޝޭޚް އަލިއަޅުވާލެވި. ކީރިތި ޤުރުއާން ތިލާވާ ކުރަން މި ޖެހެނީ ކޮންމެ ގޮތެއް ވަކި ހަމަތަކަކަށް، ވަކި ގަވާއިދަކަށް، ވަކި ގޮތްތަކަކަށް އެއްތޯ؟ ދެން އަޅުގަނޑުގެ ސުވާލަކީ، ކުރިންވެސް ދަންނަވާ ފަދައިން ވަރަށް ގިނަ މީހުން މާޝާﷲ މިއަދު ހަމަ އެބަ އުޅޭ ވަރަށް އެކި އުމުރު ފުރާގަ މިކަމުގަ ހަވާއަކީ މި ޝައުގުވެރިވެގެން. އެހެންނަމަވެސް ހަމަ ހެޔޮކޮށް އުޅޭ މި އަޚުންގެ ތެރޭގަ އަދި އުޚުތުންގެ ތެރޭގަވެސް ކީރިތި ޤުރުއާން އެ ކިޔަވަން ޖެހޭ ގޮތަށް އުނގެނުމަކާ ނުލާ ހަމަ ކިޔަމުން އެބަދޭ. އެހެން މީ ރައްކާތެރި ގޮތެއް ނޫން ދެއްތޯ؟ އާދެ، މި އަޅުގަނޑު ހަމަ ކުރިން މި އިޝާރާތް ކުރެވި ފަދައިން މި ޤުރުއާން އުނގެނުމަކީ ހަމަ ކޮންމެ މުސްލިމަކު ކުރަން ޖެހޭނެ ކަމެއް ދެއްތޯ؟ ބައެއް ތި ވިދާޅުވާހެން ބައެއް ބޭފުޅަކަށް މި ޤުރުއާން ކިޔެވުން އެ މާބޮޑު ކަމެއްގެ ގޮތުގަ އެ ބޭފުޅުން ނުނަންގަވާ، ހަމައެކަނި ނަމާދު ކޮށްލުން. އެއީ ނަމާދު އެންމެ ރަނގަޅަށް ކުރަން އެނގޭ ކަމުގަ ވާނަމަ އެކަން ދީނުގަ އުޅެވުނީ ކަމަށް ނުވަތަ ފައިތިލަ ސާބިތު ކުރެވުނީ ކަމަށް ބައެއް މީހުން މި ދެކެމުން ދަނީ. އެހެންވީމަ ކޮންމެ ގޮތެއްވެސް ހަމަ މި ދީނަށް އުޅޭ މީހުން ވެސް ނުވަތަ އަޅުގަނޑުމެން މުސްލިމުން ކަމަށް ވާތީވެ އެބަޖެހޭ ޤުރުއާން ކިޔަވަން ރީތިކޮށް ކިޔަވަން ދަސްކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާއިރުގަ ކީރިތި ޤުރުއާން ކިޔަވާ މީހާޔާ ނުކިޔަވާ މީހާގެ މިސާލު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ބަޔާންކޮށްދެއްވާ އަންގަވާފަ. ކަލޭގެފާނު މި ޙަދީޘް ކުރައްވާ ބަސްފުޅުން އަޅުގަނޑުމެންނަށް ދޭހަވާ ގޮތުގަ ޤުރުއާން ކިޔަވާ މުއުމިނެއްގެ މިސާލަކީ އުތުރުއްޖެއްގެ މިސާލަކީ. ކަލޭގެފާނު ވިދާޅުވި. ކީކޭތޯ؟ އުތުރުއްޖެއްގެ މިސާލަކީ. އޭގެ މާނަޔަކީ އުތުރުއްޖަށް ވިދާޅުވާ ގޮތުގަ އެއީ މީ ވަރަށް ފޮނި މޭވާއެއް، އެ މޭވާއެއް ކަމުގަ ވަނީ. އޭގެ ވަސް މީރުވެފަ، އޭގެ ރަހަވެސް މީރުވާނެ ކަމުގަ ވަނީ. އެހެންވީމަ، މި ޤުރުއާން ކިޔަވާ މުއުމިނެއްގެ މިސާލު. އަދި ހަމަ އެހެންމެ ޤުރުއާން ނުކިޔަވާ މުއުމިނެއްގެ މިސާލު ގޮތުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ ކަދުރުގެ މިސާލު. އޭގަ އެއްވެސް ވަހެއް ނުހުންނާނެ، އެކަމަކު އޭގެ ރަހަ މީރުވާނެ. އެހެންވީމަ، ދެން މީގެން އަޅުގަނޑުމެން އެބަ އެނގޭ ޤުރުއާން މުއުމިނުން ތެރޭގަވެސް އެބަ ތިބޭކަން ކިޔަވާ މީހުންނާ ނުކިޔަވާ މީހުން. އެހެންވީމަ އަޅުގަނޑުމެން ވާން މި ޖެހެނީ ޤުރުއާން ކިޔަވާ މީހުން ތެރޭގަ މި ވާން މި ޖެހެނީ. އަދި ހަމަ އެހެންމެ އަޅުގަނޑު ފާހަގަކޮށްލާނަން މި ޤުރުއާން މި ހަމައެކަނި އަޅުގަނޑުމެން ފޮތުން ބަލައިގެން ކިޔަން އެނގޭނެ އެއްޗެއް ނޫން. އަޅުގަނޑުމެން އެބަޖެހޭ މި ދަސްކުރަން އެބަޖެހޭ ކިޔަން. މިސާލަކަށް އޭގެ މިސާލެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން މި ހޫދު ސޫރަތުގަ އިންނަ އާޔަތު، وقال اركبوا فيها بسم الله مجريها ومرساها. މި އަޅުގަނޑުމެން ހަތިމުން ބަލައިގެން ކިޔާ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ އެތަން ކިޔަންވީ ކިހިނެއް. ހަމަ އެގޮތަށް މި وقالوا يا مالك ما لك لا تأمنا. މިތަން ވެސް އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ ކިޔަންވީ ކިހިނެއްކަން. އެހެން މިފަދަ ހުންނަ ތަންތަންކޮޅު އަޅުގަނޑުމެންނަށް އެނގޭނީ. ހަމަ އެގޮތަށް ފުއްޞިލަތް ސޫރަތުގަ އިންނަ أأعجمي. މިތަން ވެސް ކިޔަންވީ ގޮތެއް އަޅުގަނޑުމެންނަކަށް ނޭނގޭ. އެހެން މި ވާހަކައަކީ ފޮތް ބަލާނެ އަދި އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ ކިޔާކަށް. މި ދަސްކުރަން އެބަޖެހޭ. އުނގެނެން މީހަކަށް. އުނގެނެން، އާދެ، އުނގެނެން އެބަޖެހޭ. ކްލާހަކަށް ގޮސްގެން ނަމަވެސް ނުވަތަ އެނގޭ މީހެއް ކައިރީ އަހައިން ނަމަވެސް އެބަޖެހޭ. އެހެން މިހާރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން މިހާރު މިއޮތީ އެ މަގު ވަރަށް ބޮޑަށް ތަނަވަސްވެފަ މިއޮތީ. ކުލާހަކަށް ދާން ވަގުތު ނުވާ މީހުންނަށް ގޭގަ އޮންލައިންކޮށް ވެސް އެފަދަ ހަމަ ތަކެތި އުނގެނެވެން މިހާރު މިއޮތީ. އެހެން މިހާރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެފަދަ މަގުތައް ތަނަވަސްވެފަ ހުއްޓަ، ދެން އަޅުގަނޑުމެން އެކަން ނުކޮށް، ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ބައްދަލުކުރަން ޖެހުނު ދެން އަޅުގަނޑުމެން ކޮން މޫނެއްތޯ ދައްކާނީ؟ އެހެން. ޝޭޚް، ކީރިތި ޤުރުއާނަކީ ޝިފާއެއް ދެއްތޯ؟ އާދެ. އަޅުގަނޑުމެންނަށް ދެން ވަރަށް މި ފަރުވާކުޑަ ކުރެވޭ ކަމެއް ގޮތުގަ ހަމަ އަޅުގަނޑުމެން އެއްބަސްވާން އެބަޖެހޭ އިނގޭތޯ މިކަމަށް. ވަރަށް ބޮޑަށް މާކީ ޝިފާއެއް ގޮތުގަ ކީރިތި ޤުރުއާން ބޭނުން ނުހިފޭ ދެއްތޯ؟ އާދެ. މާނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިއޮތީ އަންގަވާފަ، وننزل من القرآن ما هو شفاء. ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާން ބާވާލާފަ މިއޮތީ ޝިފާއެއްގެ ގޮތުގަ. އެހެންވީމަ ނޫންތޯ އަޅުގަނޑުމެން އެކި ކަންކަމަށް މި ޤުރުއާން މި ބޭނުން ކުރަމުން މި ގެންދަނީ. އެހެން މިސާލަކަށް ބުނާނަމަ މި އެސްފީނާ ޖެހިގެން، ނުވަތަ މި ޖިންނި ކަންތައް ޖެހިގެން، ނުވަތަ ސިޙުރު ހަދައިގެން، މި ކަންތައްތައް ބާޠިލް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މި ކިޔަވަނީ ކޯޗެއްތޯ؟ ކީރިތި ޤުރުއާން މި ކިޔަވަނީ. ހަމަ އެގޮތަށް ވަރަށް ގިނަ ބޭފުޅުން ހަމަ ހުން އައުމުން، މި ނުވަތަ ދަރިފުޅު ހުން އައިސްގެން، މި ހަމަ ގިނަ ފަހަރަށް ހަމަ ފެނަށް ކިޔަވާލާފަ ހަމަ ދަރިފުޅަށް ބޯން ދިނީމަ ހަމަ އެބަ ރަނގަޅުވެގެން އެބަދޭ. އެހެން މި ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް މި ވާގޮތަކީ އެކަލަ ކިޔަވަން ނޭނގުނީމަ ނޭނގޭތީވެ، މިފަދަ ކަންތައްތަކުން އަޅުގަނޑުމެން ގިނަ ފަހަރަށް މި ނުކުރެވިފަ މި ތިބެނީ. އެހެން އަޅުގަނޑުމެން މި ބޭނުންވަނީ ކޮންމެސް އެހެން މީހަކު ލައްވާ މިފަދަ ކަންތައްތައް ކޮށްލަން. ފައިސާ ދީގެން މީހަކު އާދެ، ފައިސާ ދީގެން ނަމަވެސް ކޮންމެސް މިހެން މީހަކު ލައްވާ ކިޔަވާލާފަ މި ކަންތައްތައް ކުރަން. އެހެން އަޅުގަނޑުމެންނަށް ކިޔަވަން އެނގޭ ކަމުގަ ވާނަމަ، މި ވަރަށް ފަސޭހަ ކަންތައްތައް މި ހުންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެން މި ޤުރުއާނުގެ މި އެކި ކަހަލަ ފައިދާތައް އަޅުގަނޑުމެންނަށް އެބަހުރި ފެންނަ. ބަލިތަކަށްވާ ހުރިހާ ކަމަކަށްވާ ޝިފާއެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ އަންގަވާފަ. މީހާގެ ރައްކަލަކަށް، ހަށި ރައްކަލަކަށް ކިޔަން އޮންނަ އެއްޗެއް ވެސް ހަމަ މިވަނީ. އެހެން ވެގެން ނޫންތޯ ކުރުސި އޮންނަނީ ކިޔަން އަޅުގަނޑުމެން. ކޮންމެ ނަމާދަކަށް ފަހު އަޅުގަނޑުމެން މި ކިޔަނީ الله لا إله إلا هو الحي القيوم. އަދި ހަމަ އެހެންމެ ސިޙުރުން ސަލާމަތްވުމަށްޓަކާ އަޅުގަނޑުމެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިރުޝާދު ދެއްވާފައި ބަޤަރާ ސޫރަ ގޭގަ ކިޔެވުމަށް. އެހެން މި އަޅުގަނޑުމެން ގިނަ ފަހަރަށް ފަސޭހަ ކޮށްލަން މި ހަދާ ގޮތަކީ ބަޤަރާ ސޫރަ ގޭގަ ޖަހާލާފަ ބަހައްޓަނީ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ވީނުންތޯ ޤުރުއާން ކިޔަވަން. ކިޔަވަން ދެއްތޯ. އަޅުގަނޑުމެންގެ ހެޔޮ ފަތަށް ނޫންތޯ އިތުރުވާނެ. އޭރުން ނޫންތޯ މި ޖިންނިތަކާ ނުވަތަ މި މީސް މީހުންގެ އެކި ކަހަލަ އުނދަގޫތަކުން އަޅުގަނޑުމެން ސަލާމަތްވެގެން ދާނެ. ޝޭޚް، މިސާލަކަށް އަނެއް ޤުރުއާން އެހެން ޖަހާ ބެހެއްޓީމަ އޭގެން ފައިދާ ނުކުރާނެތޯ؟ އޭގެން ފައިދާ ކުރާނެ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވޭ. އެކަމަކު އޭރުން ގިނަ ފަހަރަށް މި ވާ ގޮތަކީ އެ ޤުރުއާން ޖަހާފަ ދެން އަޅުގަނޑުމެން އެހެން ދުނިޔެއެއްގަ އުޅެން. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ޤުރުއާން ކިޔަވާނަމަ އަޅުގަނޑުމެން އެއާ މެދުގަ ވިސްނާ، އަޅުގަނޑުމެން އެ ކަމަށް ކަމޭ ހިތައިގެން އެ ކަމުގަ ތިބޭނެތާ ދެއްތޯ؟ އެހެންވެ މި ވާހަކަޔަކީ މި ޖަހާލާފަ އެހެން ބެހެއްޓުމަށް ވުރެ ޤުރުއާން ކިޔަވައިގެން އޭރުން ހަމަ އަޅުގަނޑުމެންގެ ހެޔޮ ފަތަށް އިތުރުވުމެއް ކަމުގެ ކަން ވެގެން ދާނެ. ޝޭޚް، މި ޤުރުއާން މި މާނަ އެނގުން ހަމަ ކޮންމެވެސް މި ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންނަކަށް ޢަމަލެއް ނުކުރެވޭ އެހެން ނޫންތޯ މިސާލަކަށް މާނަ ނޭނގޭ ކަމަށް ދެއްތޯ؟ އާދެ، އާދެ. މިސާލަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޮތީ އަންގަވާފަ، أفلا يتدبرون القرآن أم على قلوب أقفالها. ވާހަކަ ޤުރުއާނާ މެދުގަ ވިސްނާ ފިކުރު ކުރުމަށް މިއޮތީ އަންގަވާފަ މިއޮތީ. އެހެން މި އަޅުގަނޑުމެން ޢަރަބި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާން ބާވާލާ މިއޮތީ ޢަރަބި ބަހުން. މިހާރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން އަޅުގަނޑުމެންނަށް އެބަހުރި މި ޢަރަބި ބަސް ނޭނގުނަސް ނުވަތަ ޢަރަބި ބަސް ދަސްކުރެވެން އެބަ މިހާރު އަޅުގަނޑުމެންނަށް. މިއަދަކު ނެތްތޯ ބުނެވޭ އަޅުގަނޑުމެންނަކީ ދިވެހިންނޭ، ޤުރުއާން އޮތީ ޢަރަބި ބަހުންނޭ ބާވާލާފަ އެހެން ނޭނގޭނު ދިވެހިންނަކަށް. އެހެން ބުނުމުގެ ޖާގައެއް ނެތް. އެހެން ބުނުމުގެ އެއްވެސް ޖާގައެއް ނެތް. މިހާރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން މިހާރު ކީރިތި ޤުރުއާނުގެ ތަރުޖަމާތައް މިއޮތީ އަޅުގަނޑުމެންނަށް ފެންނަ. ނުވަތަ އަޅުގަނޑުމެންނަށް އެކި އިނގިރޭސި ބަހުން ވެސް ނުވަތަ އެހެން ބަހަކުން ވެސް މިހާރު ތަރުޖަމާތައް މިއޮތީ ފެންނަ. އަޅުގަނޑުމެންނަށް މި ތަރުޖަމާ ބަލާ ދިރާސާ ކުރާ ކަމުގަ ވާނަމަ މި ޤުރުއާނަށް އަޅުގަނޑުމެން ލޯބި ޖެހިގެންދާނެ. ނިކަން ބައްލަވާލައްވާ ކީރިތި ޤުރުއާނުގައި ހުރި ވާހަކަތައް. އެކި ކަހަލަ ވާހަކަތައް މިސާލަކަށް އަޅުގަނޑުމެން ވަރަށް ޝައުގުވެރިކަމަށް ކިޔަނީ ޔޫސުފްގެފާނު ވާހަކަ. އެންމެ ރީތި ވާހަކައެއް. މި ފަދަ ވާހަކަތައް އަޅުގަނޑުމެންނަށް ބަލާ އެނގޭނީ މި ފޮތުގެ މާނަ ބަލާ ދިރާސާ ކުރާ ވަރަކަށް ނޫންތޯ. މިސާލަކަށް މެދުން ކީހާލެވުނު ބައެއްގެ ވާހަކަ. މިސާލަކަށް ބުރޫޖް ސޫރަތުގައި އޮތީ ވާހަކަ. އެމީހުން އެފަދަ ކަންކަން ކޮށްފަވެސް ތައުބާވި ވާހަކަ. މި ވަރަށް ރީތި ވާހަކަތައް މިހުން. މިސާލަކަށް މޫސާގެފާނު އަސާގެ ވާހަކަ. ނުވަތަ އާދަމްގެފާނާ އިބިލީހުގެ އެ ކަންތައްތައް ހިނގާދިޔަ ގޮތުގެ ވާހަކަ. އިސްވެދިޔަ އުއްމަތްތަކުގެ ވާހަކަ. އެ ކިހިނެއްބާ އޭރު އުޅުނީ ނުވަތަ ކިހާ ދުވަސްވަރަށް ވަންދެން އެ ބޭކަލުން ދުނިޔޭގަ އުޅުއްވިބާ. މި ބަލާ ދިރާސާ ކޮށްފިކަމުގަ ވާނަމަ ވަރަށް ރީތި ފޮތެއްގެ ގޮތުގަ ނުވަތަ ވަރަށް މާނަފުން ފޮތެއްގެ ގޮތުގަ ހަގީގަތުގަ މި ފޮތް އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ. އެކަމަކު ގިނަ ފަހަރަށް އަޅުގަނޑުމެން ވާގޮތަކީ ހަމައެކަނި މި ފޮތް ކިޔަވާލާ ބައެއްކަމަށް އަޅުގަނޑުމެން ވެގެން މިދަނީ. އާދެ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން އެބަޖެހޭ ކޮންމެސް ވަރަކަށް މި މާނަ ދަސްކޮށް އޭރުންތާ މިއަށް ޢަމަލު ކުރެވޭނެ. ދެއްތޯ؟ އެހެން އެ ކަހަލަ ބައެއްކަމުގަ އަޅުގަނޑުމެން އެބަޖެހޭ މަސައްކަތް ކުރަން. ޝޭޚް، އަޅުގަނޑުމެންގެ ވަގުތު ހަމަ ގާތްގަނޑަކަށް ވެއްޖެ. މިރޭގެ މައުޟޫޢު އަހަރެމެންގެ ދުސްތޫރާ ގުޅޭގޮތުން ޝޭޚް ފަހު ބަހަކަށް ވިދާޅުވާނީ ކީކޭތޯ؟ އާދެ، އަޅުގަނޑު ދަންނަވާލަން، ތިބޭފުޅުންނަށް ދަންނަވާލަން މި ޤުރުއާނަކީ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ބާވާލައްވާފައިވާ ވަރުގަދަވެގެންވާ މުޢުޖިޒާތެއް ކަމުގަ ހިތްމައްޗަށް ގެންނާށޭ. އެއަށްފަހުގަ މި ޤުރުއާނަށް ޢަމަލު ކުރާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ވެވޭތޯ މަސައްކަތް ކުރަމާ ހިންގަވާށޭ. ހަމައެކަނި ޤުރުއާން ކިޔެވުން އެއީ އަޅުގަނޑުމެންގެ މޮޓޯ ކަމުގަ ނުވަތަ ހަދަފު ކަމުގަ ނަހަދަމާ ހެއްޔޭ. އެއާ އެކުގަ ޤުރުއާން ކިޔެވުން އެއީ އަޅުގަނޑުމެންނަށް ސަވާބު ލިބޭ ކަމެއް ކަމުގަ ވާތީވެ، ހަމަ މިއާއެކު ޤުރުއާނަށް ޢަމަލު ކުރުން އެ ސަވާބު ލިބޭ ކަމުގަ ވާތީވެ އެކަމަށް މަސައްކަތް ކުރަމާ ހިންގަވާށޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ކަންތައް ޤުރުއާން އުނގެނުމާ، ޢަމަލު ކުރުމާ، އުނގަންނައިދިނުން މިކަން ސިފަ ކުރައްވާފަވަނީ އެންމެ ހެޔޮ މީހުން ކުރާ ކަންތައްތަކެއް ގޮތުގަ. خيركم من تعلم القرآن وعلمه. ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ހެޔޮ މީހުންނަކީ ޤުރުއާން އުނގެނި، އެ ޤުރުއާން އުނގަންނައިދޭ މީހުން. އެހެން ޤުރުއާން އުނގެނުން ކަމަށް ވާނީ އެ ޤުރުއާން އުނގެނި އެއަށް ޢަމަލު ކުރީމަ. އަޅުގަނޑުމެންނަކީ ޤުރުއާން ކިޔަވާ އަދި އެ ޤުރުއާނަށް ޢަމަލު ކުރާ ބައެއް ކަމުގަ އަޅުގަނޑުމެން އެންމެން ވަމާ ހިންގަވާތޯ. شكرا جزاكم الله خيرا الشيخ إبراهيم رشيد حسن. އަދި އަޅުގަނޑު ވަގުތު މިރޭ ހަމަ ނިންމާލާނަން. އިންޝާﷲ މިއަންނަ ހަފްތާގެ ބުދަ ދުވަހުގެ ރޭ 10:30 މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމެއްގައި ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. السلام عليكم ورحمة الله وبركاته. 29 މިނިޓް.